Yo，what's up everybody？歡迎收睇 SSCBSTS on the spot，我係傑經理。嗱，今日咧我哋過嚟澳門睇 Fizz 搞呢個 Battle of the Champion 嘅比賽，澳門站。咁啊幾開心啊，因為我哋香港近近地過嚟澳門個零鐘頭就可以睇呢啲世界級啦、Pro 啦嘅contest 比賽啦，咁啊都係一件好開心嘅事。咁啊要多謝鏡頭後面嘅阿謙先，因為阿謙咧依家開始咧會幫我哋拍 on the spot。咁啊希望之後我哋可以合作更加多、更加正嘅畫面刺激下大家嘅視覺。咁啊除咗呢個之外咧，今日咧有都幾樣嘢幾興奮㗎。因為第一樣嘢咧，我哋會入去睇呢個 contest 比賽啦。咁第二樣嘢咧，樓上3樓咧會有一個一路都會 open for public 嘅outdoor skate park，咁啊俊仔會轉頭再做個 opening 嘅司儀，咁啊另外會有 Jasper 同埋有一兩個澳門嘅 Pro 咧會做呢一個demo，咁我哋轉頭都會上去影下現場環境嘅。咁啊，其實點解講話即係今次咁正咧？因為其實今次過得係澳門近近地可以睇到 Pro， 咁啊有Yuna 啦 ，Yuna 我哋啱啱睇咗啦，已經 Yuna 我都會放翻落，因為啱啱佢一開波第一下玩一個大 rail， 但係呢個唔緊住，咁我哋講翻 Pro 先，我哋有 Funa， 我哋有Miyuka， 我哋會有Miyu， 咁都係日本 team 嘅。咁啊頭先我哋喺度食嘢都見到佢哋㗎啦，都幾正。不過爭少少冇 Michi， 我都想睇冇 Michi。咁啊男仔咧，我哋會有呢個 Rich Terry 啦，會有呢個好似係叫 Itake 定係 Daisuke 日本嘅。咁我 keep 翻張相上去。咁啊除咗呢個之外咧，其實有一個咧，我想即係都叫recommend 嘅。咁啊中國隊嘅，咁佢叫潘家傑。咁啊啲嘢都幾 technical， 咁啊轉頭照舊啦，影下現場環境，影下 outfit 做下 interview， 咁啊冇乜特別㗎啦，咁啊 let's go 啦 ，peace。可能佢係會俾啲掌聲我哋3個 skater 好啊！俾 Jasper back tail， wow！ 尋日嘅 one on one。喂，好耐冇見啦，你叫咩名啊？葉葉，唔係英文名喎。Felicity，點解咁耐唔見你嘅喺香港？因為我去咗長春同埋北京。去做咩先？踩滑板。滑板練習。有冇踩得好咗好多啊？阿爸講下。嚇 ，OK 啦，都有啲進步啦，少少啦。好謙虛啊！同埋想問下你最近有啲咩新 tricks 啊？有啲學咗啲咩新嘢啊？頭先你跳咗個咩啊？喺個煲度。唔係啊，啤板嗰個咧。咩細嘢？啊，係啊。頭先做咩細啊？有咪咪啦，有咩新招啊？張文玲係咪啊？我冇讀錯佢嘅名咧。你喺北京學嗰個叫咩啊？邊個啊？北京學嗰個咧。寫得太唔清楚啦。張文玲。佢塊面紅都面晒啦，已經。你冇排除啦，而家好驚你係嘛？好驚你突然講。你講嗰個叫咩？我唔知個招叫咩名喎。阿爸講。我唔識嗰個招名喎，咩聽聽啊？英文寫嘅。叫咩？你講啊。聽聽點做㗎？你追星飛咪好啊？點做㗎？講嚟聽下。你唔識？好啦，問埋你最後一個問題啦，好冇？你問埋你最後一個問題啦，你介紹下你個 set up 啊？你用啲咩滑板啊？進仔板係啦，進仔板 curve 嘅板係嘛？個 truck 咧 OMG 哦 ，Oh my god！ 係啊，幾多啊？唔知97啊，97A 56mm。佢好搞笑，因為好耐冇見過佢啊，所以今日喺度捉佢同佢做個訪問啊。OK 啦，我哋完啦，我哋 peace 啊，笑啊你笑㗎要，咪啊門牙，係啊冇張兩隻，好快生翻㗎啦，放心啦。Yeah，thank you。喂，好緊張，我請到 Timo Keller 同我做訪問啦。Good to see you。
Good to see you. Good to be seen. Yeah. How you feel today? I feel terrible. I'm jet lagged, so I'm like, it feels like my brain's in upside down. But I feel good, man. I'm psyched to be seeing everybody. Psyched to see you. Psyched to see the whole Hong Kong crew. I love it. Yeah. I will ready two beer for you. Say again? I will ready 2 beer for you. Am I ready for beer? Yeah. Yeah, well, of course. Absolutely. And then first time in Macau? No, it's actually my second time. I was here like probably close to like 20 years ago. Me, Fred Gall, Fred Gall. Kerry Getz, Austin Gillette. Austin Gillette, yeah. My favorite. And Brendan Conroy was like the filmer and stuff like that. I think that was everybody. Yeah, but it was almost like 20 years ago. So you killed all the skate spot already, right? You know what? We didn't even skate that much. I feel like we only skated for one day. And we skated the one spot that's like the big no. sculpture. I don't know that we really got that much here, unfortunately. We might have got kicked out. But everybody will go this spot. Yeah. One of the famous Macau spots. Yeah. And last question. Yeah. What you wear the t-shirt today? Skateboard Army. 852%. 852, baby. Yeah, love it since day one. I was there early days when Brian was doing it out of his apartment and everything. So yeah, it's amazing what it's become, and you guys all in there. Yeah. I need to come back, man. I miss it. Yeah. Hope to dinner with you tonight. Let's do it. Yes. Dinner and beer. Yeah, please. for sure. Yeah. Thank you for the interview, Tim. Absolutely. Thank you. Yeah, man. Pleasure. Yo。喂，喂，再訪問先。Hello。你今日嚟做咩啊？睇滑板，你叫咩名啊？馬騮今年幾多歲27，未有女朋友，希望藉住呢個傳媒幫我揾到女朋友。呢個係柴灣好似。OK。阿鼠有介紹過嘅我哋節目，佢叫馬騮咁啊，from柴灣啦，就係呢個Sophie Wall Slide Lip Slide。係啦。就係呢條路啦。係啊，我完啦，走。Yo, what's up, Eric？好撚正喎！呢度搞到。係啊 ，OK， 我哋澳門終於有 skate park， 而且係仲要一搞係同hotel 搞嘅，跟住 as you can see。Fucking big man, fucking big。同埋好似話呢個係一路都會 open for public， 係嘛？冇錯，一路係 permanent 嘅，嘅暫時時間定咗就係12點至夜晚8點。我哋仲 working on 可能嘗試開夜啲，睇下啲聲型成點先，因為始終係啊，希望咯，係啊，咁樣跟住之後係啦，但係全免費嘅，入嚟掃個 QR code，it's kind of like Hasten。入嚟掃個 QR code，入嚟直接玩。假設如果你冇版嘅，我哋個 pop up store 都喺嗰度。問我哋租啫，齊撚晒，冇錯，齊撚晒。喂 ，thank you 你好正，我諗香港好多 friend 會過嚟呢度啊。OK， 呢度係西濠影匯。我會放翻阿 Eric 個 IG， 跟住大家 follow 佢。煩少少啦，係咁 DM 你啊，跟啲人。OK， 冇問題嘅，冇問題。喂 ，thank you 你今次呢個 project fucking top。Thank you so much。喂，快啲踩埋喎。要啊，會試啊。聽日我哋都喺度。OK，咁啊得。OK， 喂，你做嘢先啦，我趕住時間啦。Peace。喂，香港隊，香港隊點先？喂，你哋係贏飛過嚟啊？聽講。我哋贏飛3個，係嘛？3個，興唔興奮啊？而家？你哋啊？
正好撚興奮，好撚正，安正，好撚正。點有咩正有咩正？張線 M 都勁撚 pro 咯，講真，M 已經好撚 pro 咯。嗰啲 pro 嚟㗎啦。啲女已經係 pro 啊，啲真係女嘅真係啲女已經係 pro，真係啊 Yuna 都真係好勁。好撚。Yuna 好似未有男朋友喎。誒，我但係冇離婚，但係冇離婚，但係冇離婚。我試下，冇離婚，冇離婚。唔犯法，唔犯法，俾啲細路仔。唔犯法。喂，今日過嚟，你哋諗住會上面 skate park 會影翻啲嘢啊咁啊？試下收啲嘢咯。樓上3樓有個 outdoor skate park 你知啊？知啊。等我收個 backside flip。你輸唔輸啊？等你喎。呢都見嘅呢啲。喂，有冇啲咩嘢想講啊？冇啦。真係睇鋪係今次啊最平今次。又近啊！真係最近距離最方便係今次。係啊，一隻4個黑老師喂。我嚟賭錢㗎。係啊，佢嚟賭錢㗎。未夠20歲喎，未夠20歲喎佢。嚟係你㗎啦。我都未夠，我都未夠。我都冇啊，入去攞水飲算啦，入去攞水飲算啦。攞水飲。喂，唔緊要啦，喂，總之希望玩得開心啦。同埋如果你哋想 skate 嘅，我可以 recommend 啲 sport 俾你哋嘅，但係要睇下你會唔會留多日啦。佢走啊！佢玩完今日即刻走啊！佢嘥晒啊！翻工。你想睇先今晚？我可以坐冇錯。一齊咯。但係我10點後我要。我可以做到可以。我希望我老友咧係可以留多一晚嘅。得嘅，係咯，求神拜佛咯。喂，咁多謝你哋嘅訪問，玩得開心啲好冇？多謝你張飛。嘢唔啦，你答問題嘛，係咪先？OK，thank you，peace。Peace。我係第3名喎，有人開唔開心先？緊唔緊張啊？頭先緊張。 10個開心有幾多個開心？你啊，10個開心有幾多開心啊？我有10個啊，13個啊。 13個。係啊，13個。頭先對嗰幾個選手有冇覺得死啦？會唔會好勁啊？唔夠佢嚟啊？跟住自己要做自己嘢啊？有冇咩 feel 啊？當其時冇，淨係想玩。愛咗係嘛？我唔知。佢就係咁噶啦。係啊。係啊，佢只會講啲無聊嘢㗎咋，咁你望一啲咁正經嘅嘢咧，佢唔識答你㗎。OK，即係琴日佢有時就會同我講，其實我哋睇翻成個比賽，琴日初賽嘅時候咧，大家啲水平都好接近嘅，其實水平 OK 嘅。咁同埋始終佢未玩過一個2分半鐘嘅 Jam 呢一種比賽模式啊。好長時間係咪應該？係啊，同埋最緊要係咩咧？你打完一場贏咗，喺5分鐘內你要打第2場。好啦，呢隻佢4強輸咗啦，咁喺一出嚟。換個顏色，然之後就要即刻去打第3場。其實，哇！佢話嚇，即係唔好話就係佢阿咩個樣就又嚟阿咩都好勁啊！阿咩行得快，OK，咗啦，好彩。阿咩好勁啊，OK，即係好開心嘅，真係好開心，即係呢種都係一個經驗啦，呢個好啦，好嘅經驗啦，同埋呢一個場地咧，我哋喺啲選手區見到啲鋪咧，連我自己都覺得坐喺度我都覺得好 low class 嘅。咁近啊，坐到係嘛？咁你其實平時喺睇 SLS 啊、睇奧運先見到嗰啲噶嘛，咁你就坐喺你隔離喎，大家度傾下偈、影下相啊，咁啊揸住兩杯啤酒俾佢又冇咁。不過我見佢哋未成年嘅，原來其實就冇咯。個場得唔得？你覺得個場得唔得？正到爆啦！我覺得個場嗰啲 design 啊，或者個地下黑白格仔磚啊，即係舊澳門咁樣嗰啲 feel 咧。佢有3個唔同嘅新舊澳門嗰啲噶嘛。哦，係咩？有3種新舊。係啊，最左邊細嗰個2個圓圈就代表受啲地嘛。哦 ，OK。最右邊個東望洋啊嘛，隻舊啊燈塔有舊少，中間就城市少少。佢上面有寫㗎，嗰個網頁嗰度係啊。咦，今晚先冇睇到我都。係啊，我都冇睇到今晚先。呢個感覺係好，即係我哋開頭哇，第一次嚟到已經覺得哇，呢啲唔嚟啊，真係有啲遺憾喎。啲唔嚟好遺憾咯。不如你講下，唔好淨係我講啊。贏咗今晚食啲咩啊？想食乜都得㗎啦，係啊，講咗就得㗎啦。你食咩啊？pizza、龍蝦、朱古力、雪糕、生菜、未煮嘅公仔麵。係食蕉啊你？食蕉啊！好啦，恭喜佢啊！ OK，多謝晒，多謝。喂，多謝。喂，多謝阿 Brian 喺嗰個 MC 嗰度，哇，好落力打氣，真係多謝晒。佢聲都沙晒。係啊，我今朝見聽沙沙，我聲沙沙，大家嗌到好開心，好興奮嘛！你見到個個嗱，香港今次每一個嚟玩嘅skater，全部都變得好好，全部都變得好好，係啦。咁
即係希望香港有呢啲咁嘅活動可以搞一搞，真係真係好正。香港有場地嘅，真係有場地嘅，亞博啊或者啟德啊嗰啲，如果香港能夠搞一個，我記得好多香港好多 skater 都嚟咗呢度，有睇嘅，係啊，即係係咯。如果香港有個咁嘅活動就正，即係靠阿 Brian 睇下搞唔搞到。希望啦，係啊，希望啦。OK，咁啊，恭喜你啦！翻香港我哋再見啦，好冇？係啊，得啦，有先。佢男朋友打俾佢啊，好啦，拜拜。Yo，差唔多啦，要 ending 啦，因為啊都睇咗6-7個鐘啊，好攰啊，好多 friend final 男子未睇都已經走埋啦，但我哋一定會睇埋，因為照影好多嘢俾大家睇。咁啊，最後多謝新濠英會啦，多謝 Fizz 啦，搞呢個澳門站，請咗阿 Brian 過嚟做 MC， 帶咗我哋過嚟可以拍啲嘢俾大家睇。咁啊，有時間過嚟新濠英會3樓Outdoor 嗰個skate park。咁啊，其實小影上面啊，但係我哋之後做翻 on the spot， 阿謙都會做翻啲片，咁啊可以睇下上面個環境。咁啊有時間大家就過嚟呢度 skate 啦。咁啊最後再一次恭喜 Yuna 同埋咩仔兩個代表我哋香港喺澳門站拎個第3。咁啊 respect。咁啊繼續 follow 我哋 Instagram、IG、share、like、subscribe。咁啊冇乜特別啦，好攰啊。Peace。